10년만 기다려줘 baby 목소리나기만 들어줄게 뭐 원하는게 있다면 내게 말해 못하지 다 너에게 감타줄게 말만 잘하는 남자들과는 많이 달라 걱정 마라 약속하면 지킨다 그러니 원하는걸 생각했나 10년이 길어 지루해 그럼 우리 빨리 당장 결혼해 너의 이름으로 된 빌딩에 까빼다 줄테니 당장 결혼해 스포츠가 또 뭐 줄까 니가 말한 모든걸 줄게 다 10년만 기다려 baby 10년만 기다려 baby